บงว่าบ้านสดับยมอ่ะปะปนบ่ไอ้คือจีญมมันแม่นมารีตีมาเธอใส่ไอ้น่ะพี่ยกมันยังมันจังมาดองแล้วมาเธอไอ้ទៀតบงว่านางมารีគេพร้อมឲ្យยมมานៅជាមួយឯងអញ្ចឹងណាអ៊ំម៉ាស់បានឃើញមុខខ្ញុំរាល់ថ្ងៃឯងបងឯងនឹងបងឯងណាតើបងបងពួកគាត់ចៅហើយមកត្រូវត្រឡប់រកគាត់វិញចង់ខ្ញុំឆ្ងល់ហើយនេះខ្ញុំស្រឡាញ់ប្រពន្ធខ្ញុំចង់បានប្រពន្ធខ្ញុំត្រឡប់មកវិញមារីជារបស់ខ្ញុំបើខ្ញុំមិនបានណាគ្មានអណាគេបានមារីទេបើប្រពន្ធខ្ញុំស្ម័គ្រចិត្តទៅខ្ញុំក៏ថៃដែរតែមិនចាំបាច់បង្ខិតបង្ខំគ្នាអញ្ចឹងបើខ្ញុំទុកស្រីព្រះគ្នាផងចាំមិនរឿងមែនមារីឯងលែងសន់នឹងឯងឯងអញ្ចឹងបើឈប់ការចង់បានមារីជិះមិនទាន់បើនៅតែអញ្ចឹងទៀតថ្ងៃណាមួយឯងនឹងមានគ្រោះថ្នាក់ជិះមិនខានឈប់ពិបាកចិត្តទៅពុកខ្ញុំមានទៅណាពុកប្រសាវីតាមីនហ្នឹងចាំខ្ញុំទៅចាក់ទឹកឲ្យជ្រៃញ៉ាលោកអើយសឹងទិញវីតាមីនឲ្យពុកអីណាអស់ចាមឯងនឹងចាំមើលឡងលើនជាមួយគ្នាបានយូរប៉ុណ្ណាស្គាល់និយាយណាតិចពេកអីខោជិះមកវ៉ាឯណាឯណាមកស្អីទៀតអីប្តីអូនអត់ខុសពីមុនសោះបែកប្តីប្រហែលខែតែចរិតអត់ដូរនៅតែអសារនៅតែធ្វើការចូលចិត្តប្រាកលាំងបងវ៉ានៅតែល្អដូចពីមុនអញ្ចឹងឯណាខ្ញុំសុំបងជុំហៅពួកខ្ញុំទៀតបានអត់ខ្ញុំប្រាប់ឯណាការប្រជុំមិញឯតាថាពួកយើងអត់អាចត្រឡប់មកដូចដើមវិញបានទេហើយមិនក៏នៅមកហៅខ្ញុំវិញទៀតអញ្ចឹងបងវ៉ាពីយប់មិញខ្ញុំដឹងថាភ្លាមពេកហើយណាមួយទៀតយប់កាន់តែជ្រៅអញ្ចឹងខ្ញុំខ្ជិលបកស្រាយច្រើនចាំដល់ព្រឹកឡើងខ្ញុំមករកបងឯងបែរស្ដាប់ខ្ញុំប្រពន្ធបងឯងគឺជាខ្ញុំមិនមែនម៉ារីទេមិនបានឯណានិយាយអញ្ចឹងឯណាព្រមធ្វើជាប្រពន្ធគេតាមិនបានមកនៅនិយាយថាជាប្រពន្ធខ្ញុំទៀតអញ្ចឹងហើយការដោះដូរប្រើមចាញ់ពីឯណាជាមួយនឹងគេអីមិនបានឥឡូវចង់ត្រឡប់មកហៅគ្នាវិញអញ្ចឹងនេះបងវ៉ាមិនបានបងឯងនិយាយអញ្ចឹងនេះបងឯងលេងទទួលស្គាល់ខ្ញុំជាប្រពន្ធបងឯងហើយមែនទោះបីយើងដូរគ្នាជាពិតមែនប៉ុន្តែមានដូរគ្នារហូតណាបាយបោកចិត្តឲ្យតលេងតិចមើលឯណាឯណាយត់ចេះខ្មាស់មាត់អីមកយត់តអ្នកតំណងប្រពន្ធមកលេងសើចអញ្ចឹងខ្ញុំជាមួយម៉ារីស្រឡាញ់គ្នាហើយពួកយើងជាប្រពន្ធនឹងគ្នាហើយមិនបានម្នាក់ផងឲ្យពួកខ្ញុំអត់សុខខ្លះផងក្តីសុខបងឯងអញ្ចឹងនេះបងឯងចង់បានក្តីសុខតែម្នាក់ឯងតែមែនចុះខ្ញុំជាប្រពន្ធក្រាប់ក្បាលដល់កតាគេដឹងលឺពេញភូមិនេះខ្ញុំមិនស្មានក្នុងមនុស្សស្រីដែលបងឯងទុកស្គប5ខែនោះតែមែនបើណាគេថាជាប្រពន្ធខ្ញុំមិនបានត្រូវបងខ្ញុំចោលដោយសារតែខ្ញុំក្រអាមែនដោយសារតែខ្ញុំគ្មានលុយគ្រប់ចិត្តឯណាមែនហើយឥឡូវហ្នឹងខ្ញុំគ្មានស្អីដែរហើយការមានបានមកដល់រងថ្ងៃនេះមិនមែនដោយសារខ្លួនខ្ញុំទេដោយសារតែម៉ារីអញ្ចឹងឯណាមកហៅខ្ញុំខុសហើយអត់ទេខ្ញុំអត់ខុសទេព្រោះខ្ញុំមានកូនជាមួយបងឯងកូនក្នុងពោះខ្ញុំជាកូនឈាមបងឯងហើយបងឯងត្រូវទទួលខ្ញុំជាប្រពន្ធដោយគ្មានលក្ខខណ្ឌគ្មានការប្រកែកប្រកែកមិនអាចក៏មិនឆ្នះដែរព្រោះមនុស្សហត្តកាណាចង់ឆ្នះហើយទោះបីខ្ញុំប្រឹងនិយាយមិនក៏នៅតែប៉ុណ្ណឹងប៉ុន្តែគ្រាន់តែចង់ប្រាប់ថាឥឡូវគេមានក្តីសុខហើយល្មមឲ្យគេមានក្តីសុខខ្លះទៅបងអើយណែហើយឯងចេះដឹងឬស្អីរឿងគេតារឿងរបស់ពួកខ្ញុំតាឯងមិនចេះដឹងឯងច្រើនម៉េចលួចចាប់ព្រួយឲ្យដឹងលួចចាប់ព្រួយទៅមើងកោច្រកឆ្នាំផងទៅចេះដឹងរឿងគ្រួសារគេពេកមិនចេះគេផ្ទះបែកមាត់ទៅសេចក្តីចេញមកក៏ក្រត់គ្រឹតហឹងសាសវើម៉េចបងបងវ៉ាហើយនឹងបងម៉ារីសត្វអ្នករងគ្រូហេបងឯងនឹងបងឯណាតាអ្នកបងបងពួកគាត់ចៅហើយមកត្រូវត្រឡប់មករកគាត់វិញចង់ខ្ញុំឆ្ងល់ហើយនេះណែខ្ញុំមកទិញទឹកផឹកហ៎មិនឲ្យយើងបដៅទេពីណាគេជន់នំគ្រូនិយាយច្បាស់មកខ្ញុំតិចហ៎ខ្ញុំហេដែលជន់នំគ្រូក្នុងរឿងហ្នឹងខ្ញុំមិនដឹងគ្រប់យ៉ាងអស់ហ៎នេះដោយសារតែពីណាទេដោយសារតែអេណាអញ្ចឹងហើយអេណាគឺជាមេបកករឿងធំជាងគេហ្មងការដោះប្រពន្ធរបស់ខ្ញុំហ៎មិនមានន័យថាខ្ញុំចង់ស្រាយប្រពន្ធខ្ញុំណែគាត់តែចង់ផ្លាស់ដោះរសជាតិមករយៈហ្នឹងវាខុសដែរមែនអូយថាទៀតម៉េអ្នកមានស្អីនិយាយគាត់ស្ដាប់អញ្ចឹងគាត់តែចង់ផ្លាស់ផ្លោរសជាតិសោះទៅចិត្តទៅប្រពន្ធប្តីអីក៏មើលងាយប្រពន្ធម៉េហេខ្ញុំមិនបានមើលងាយណាបើមើលងាយគេមិនមែនត្រឡប់មករកប្រពន្ធវិញអញ្ចឹងឯងហើយហែងមិនចាំមកចេះដឹងឯងគេធ្វើស្អីមួយគេសុទ្ធតែមានហេតុផលប្រពន្ធស្រាប់ច្បាប់ទៅទូបាយគ្នាយូរប៉ុណ្ណាក៏នៅតែជាប្រពន្ធព្រោះតែមានអត្តសវិលអីហើយកូននំពោះម៉ារីក៏ជាកូនមកខ្ញុំដែរអាំងស្អីអាំងតាអត្តសវិលអាំងតកូនក្នុងពោះហាក់មានកិត្តិអារម្មណ៍តែភូមិក្រោយគេឯងតិចឯងខ្ញុំជឿថាខែម៉ារីមិនត្រឡប់ទៅរកបងឯងវិញឯងមិនបាច់ខំពេកឯងទៅពេញវិញអត់ចង់ទោះជាយ៉ាងណាក៏ម៉ារីណាជាប្រពន្ធខ្ញុំដែរខ្ញុំនឹងយកម៉ារីត្រឡប់ទៅពេញវិញតទៅបានហើយចាំមើលមើលប្តីមុនប្តីក្រោយមួយណាវាមានអត្តពលជាងប្រកាសជាប្រពន្ធមុនមានអត្តពលជាងចឹងហីមិនចឹងហីចាត់ទុកថាជាសំណុំពរបងអូនចង់ក្រោយណាអណិតកូនយើងហៅគ្នាមើលអូនវិញទៅអូនសុំវោបើណាចេះនៅចង់ធ្វើជាប្រពន្ធខ្ញុំទៀតខ្ញុំមានអីបោះស្រែប្រាប់ឯណាតែកូននៅក្នុងពោះខ្ញុំទទួលខុសត្រូវហើយរឿងដែលមកត្រូវគ្នាវិញគ្មានផ្លូវទេសិនជាបងឯងអត់ព្រមទទួលយកខ្ញុំជាប្រពន្ធវិញក៏បានណាតែខ្ញុំសុំនៅមួយបងឯងផងណាបងពូម៉ែខ្ញុំមិនអោយខ្ញុំចូលទេខ្ញុំអត់មានកន្លែងទៅឯបងតែនេះខ្ញុំបើឯណាចង់នៅជាមួយយើងក៏នៅចោះម៉ារីនេះឯងនិយាយអីនឹងនៅផ្ទះមួយគ្នាកើតដែរនៅចោះបើឯណាអស់ទីពឹងហើយយើងក៏មកគូដេញគ្នាចាញ់ចឹងដែរខ្ញុំយល់អារម្មណ៍លើស្រីពោះធំត្រូវការអ្នកមើលថែឯណានៅចោះនេះម៉ារីនិយាយលេងនិយាយមែនណាខ្ញុំសប្បាយចិត្តណាស់តែប៉ុតើខ្ញុំអត់ចង់មករំខានក្តីសុខអ្នកទាំងពីរតែ
โดยสารแต่ยมตัวเปย์อยู่จังเตยยมมาต้องเถิดเตน่าบันยมตลอดมาเวงแต่ยมออกก็ในนามารีดานัดยมบอกจังคันยมไม่ก็ไอ้นาแผลบางยมบอกจะตะกุยไอ้นาเวงจังมีนะปีนั้นเย้ใบยูจะลองคลุนไอ้เนื้อยมเย้นึงจังมีในท่าเอาใบนึงตะตัวโยกนเยิ้งตามารียมมาอัดได้จังกระทาตลอดมาโยกได้ยมเวงเย้ยมขวัญแต่จังเอากอดดงทากงขนมปูนี่จิโกนเชียมบอกกวัดจังมารีบัดเพย์นะอารมณ์เพย์คลาจ้าวิจัยแต่เมียนไอ้เบียมอัดเลยแต่ได้สำคัญนะอารมณ์มันนัดจัดใส่โดยคณียมยลนั่งเอ้ยก็มาจากมีกำนัดอักระมาเลยยมเมื่อบ้านไอ้อัดเต้มีกำนัดอักระนะยมดังคอยไปยมการโกนรัวจ้ะยมตนกลายเซยไงให้ยมสมปองเปะตามาแยกไปคลายออกคนจะรังในนามารีบงวาจังไอ้นาทเวทเวยมแต่จะการสไฟมือประเดยมสั้นไอ้ตาบ้องเรียบจังไหมแต่จะการสไฟแมนยมแต่ได้บานอัดยมแต่ช่วยที่ตักใบเนตเตยเนื้อเตี้ยหายกับมาบักมาสไฟปู่เธอจะแก่วิมสัวเลยวิขดายวิฮอตอัดไอ้บ้านซันจะบงวาก่อนปลอมจังไงยมอัดเตยกับบ้านได้ตายไปให้เชี่ยใบปลอมโกนคลายมีปัญหาแต่ดังนั่งไอ้ใบเตยแต่ปีเนี้ยปนมาไอ้จังยมเนื้อเตี้ยดำใบเธอมาหกกับบ้านได้ตาบ้องเรียบจังแต่จะแก่ไงเลยตุ๊บใบเหมือนบ้านไว้ตลอดมาเว้ยเนี่ยบ้านโจมเนื้อกับใบใบซันกับบ้านได้จำเมื่อบปนแต่บ้านปีกาดอโดนะถามวิชเนี่ยมีบปนแต่กราบก็บ้านดอกกับเตยตามแบบไปไหนยัดชมมารู้ยัดได้เตะเหมือนสิ่งแบบไหนชมมารู้ยัดได้เตะเหมือนสิ่งแบบไหนเฮ้ยมีอะไรต่างแต่กับปนเขาทำอะไรมาเยอะไว้อะนายตาย่าเอาแกลอยตาอืมนี่บ่ายนักรถจิตพิมลแม่ปะใดเอ็นะเฮ้ยมารอไซนังนี่บ่ายมารอไซนังอืมรื้อมือกับบ่ายมารอมีประพุทธได้มาไอ้มนถ้าไอ้เจ๊เขาไปเคลียร์บ้านมันไงซะไม่ผ่องตังเตรียมแค่ดังกันบาดเถื่อมารอปปนดังไว้ยังไงผัวตาปปนจ้องเนี่ยวิคมีการการเอาไอ้จังหายะตอกกระบาเจ้าไปมันสูญเชียงให้ใหม่มันเอาเตะเกมองอ่ะก้มเพียบตากระปุกอ่ะตบกระบาซ่อมเกมมันเอาโง่โง่ยะบานจังเมนนะสั่งอ่ะแย่หมดมือเจ้าฮะใส่ใส่อ่ะก็อัดเกมมาสบายไหมไม่ยอมจังยอมอัดเกมมาก็ปลุกแต่มันจังเลยจมูกอ่ะไปได้กราวิกรอละห้ามเอาตรอมเลยจมูกเตี้ยหมัดบานตลับมารอตนมจ้าก็กระบาเชียงเลยจมูกเนี่ยโตเตรียมจับกุกได้ไอ้ไหนจังท่านะแค่จับกุกไงเนี่ยคลาปปนมันพร้อมตลอดเตอร์เว้ยเนี่ยแต่เนื้อจองกำจองปีมวยเกนายมาทักคลังยังปปนเตอร์เว้ยเนี่ยบ้านนะก้มเนื้อตาปนไอ้เกจวบจังอ่ะเอ้ก้มท้ายปนยังไหมปนไอ้ยังวิลอ่ะพร้อมปกติปปนเกอามาเว้ยใหญ่แต่ปนไอ้ยังต้องไปเท่าเท่าตั้งปนไอ้เท่าตั้งปปนไม่หนุปนยังไหมนะคือยังนั่งรุกฟ้าปลอมบ้านนี่ท้าเลยยงคลังอ่ะได้ซาแต่ยงรุกฟ้าปลอดบ้านนั่งบ้านผมพลายอย่างเนี่ยคลาหนึ่งอ่ะเราหดเอาจะเปียกเกจุ่มตือโรซี่ไอ้ก่อนเลยไม่ได้เราบ้านปปนจังสบายจังอ่ะนี่ยังเตะเบี้ยเนื้อไอ้หนังมาเตะยังไม่ค่ายหนังอ่ะจังนะยงมารอปนยงแต่ไม่หนุปนก็เจอทะลุนี่ยงจังมารอมารีแต่สนายะอามาชุ่มมารีแต่ไอ้ยังนึ่งมีนไปข่อยเตียดแต่สมปามพองอมเผาตู้เชียงนะมารีน่ะเชี่ยวปนยงจังกลมปรังคอดแข้งมารีไปยงมะหนึ่งโยบปนยงแต่วิ่งจัดบ้านเอาไม้จำมือจอบอันนังกามาสกไงฮะตีมาเธอใส่เองนะไปยกมันยังมันยังใจมาโดนไงแล้วมาเธอไอ้เดียดจ้าปกไม่เอ้ยฉลองอมเราก็ทานยมมามาเนื้อเตี้ยจมูกเอาไม่ผัวประเดี๋ยวโอ้ยบองบานน้องมาเรียกไอ้พร้อมยมมาเนื้อจมูกใหญ่จังอ่ะอมมาบานเคยมุกยมหัวไงใหญ่มันรัวมาจับวัดพ่องก็มันดังจังยมจะเธอมาห้องสั้นนั่นเอ้ยเอ้ยฉลองอมเอ็นะเอ็นะตีอาวานน้องมาเรียกผมไอ้เอ็นะน้องจมูกไม่ไหนบ้องเอ้ยบ้องบังบังทำสไปให้หนูบ้องจมกดแต่บังทำสไปในขนมดังบ้องเอ้ยบ้องบ้องจมกดแต่บังทำสไปในขนมดังฮะบ้องวันบังมาเถอะไอ้ที่นั่นน้องบองบองมารอไหนนึงบองจีชไฟพุ่มจ่อล้างจ่อล้างตรอมแต่เคยอย่างไหนบองนึกอย่างไหนยังนะอุ่นให้อุ่นไหนตลับตึมปิ้งวิ่งเหมือนบองไงบองเหยียบจอมประตูไฮยัยมึงก่อนบ้านยัยนึงเหยียบจอมประตูไปเก้ยังไม่มาพร้อมตึมปิ้งอยู่มวยบ้านนะตึมปิ้งวิ่งไหม
เคยอ่อนไอ้ดังไอ้เต้ถ้าพวกยื่นจะไปปุ่นมวยขึ้นสอบฉบับอ่อนไอ้เนี่ยจะมวยบองเล็กขึ้นตอนนั้นจีจังเฮ้ยอ่อนไอ้ถ่ายแต่เติมปืนวิ่งอยู่มวยบองบองสายอ่อนไอ้เนี่ยนะตลับตะวันอยู่บองเลยบุ้งวันบ้านชิคุได้ไหมยูยูเต้เดิมนึกรอกจัดจังบ้านสระยังไม่จะบ้ายังอัดหลับจะระบายจีได้หายยังมากรมจังถือปืนมาไอ้ได้ชอบมารอยังตีได้อ่ะเด้อ่อนไอ้จีบองสายอ่อนไอ้อ่อนไอ้เนี่ยก็น่าจะสายบองแน่ให้อ่อนไอ้เนี่ยก็น่าจะจังไม่อยู่ปุ่นบองแน่บองอัดชื่อถ่ายอ่อนไอ้เนี่ยอัดจัดจะมวยบองเลยเรื่องเป็นมุนนะจะต้องถ่ายเรื่องอันตรกานะบองข้อบองสมโตแต่ละเอื้อบองสายอย่างไรบองจะมาไหนจะรับตะวันเธอถึงปนบองวันยังไงตอนนั้นบองวันเมาบองสมโตบ้วนเดิมไปไม่มาบองนะไรยังเปลี่ยนบองวันเมาบองสมโตนะเฮ้ยไรจะปนยังเปลี่ยนไปจะเป็นเถื่อนจะมึงยอมอะจอมเสียดให้มาเราใจให้คนจะมาปนไอ้ตะวันเขาได้ไหมบ่ปนยังสายจะตื้อยอมอะก่อมท้ายได้แต่ไม่จะมาประคับประคองคนหนึ่งจังไม่ต้องตกใส่เถื่อนคนนี้ผ่องจอมเป็นเถื่อนแมนโอเคอะไรใหญ่จำตกนะบองไงอัดดอกเลยอย่างไรเงี้ยเงี้ยมันเลยมันเลยนี่อัดไอ้นายบงพายเนี่ยนี่ฮะเรียนไอ้พร้อมเรียนไอ้ซะบงให้แต่ไงคอยมีนเฮืองไอ้ไอ้บงก่อนเฮียนเธอไอ้ตาเรียบจำไปบ้านจะเตะมองอ่ะแต่เห็นแต่ผมเปียมารีมโดนที่แรกผมทับบอมเลือกแรงเอาไงถ้าไงยิ่งแต่โยมารีมมาไว้เนี่ยตั้งสมัยบางไงจ้ะปปนังไฮะแบบเป็นจัดเต็มแมนเป็นจัดใส่ผัวแล้วให้มันด้วยวันผีมุ้นเองให้คุกเข่าสบายมาให้บ้องกระโดดจะได้ให้ชกตามมาข้ามมารีที่แรกผัวแล้วมารีกับบ้านซอกไอ้บ้องอ่ะตกจัดไงอะตกจัดไหมยิ่งสายแบบปนยิ่งจับมาแบบปนยิ่งตลับมาไว้มารีอะเชื่อบ้านยิ่งบ้านยิ่งมันบ้านนะขี้อ่ะนะแกบ้านมารีอ่ะบ้านให้สักบ้องใช่ไหมฮะมารีเล่นซ่อนหนังไงไงแต่ผมเปียนะเรื่องแรกกันแต่เป็นไงบองอ่ะจังบานมารีเธอจีบโอนทลายอ่ะแต่แล้วโอนพอบองมันชูได้จังอ่ะมันชกการจังบานมารีจีมันตะวันบ่ายน่ะแต่จังตีละไงนางมุ้ยอ่ะไอ้ดำมินขุท่าจีมังคันผมท้าบองบานแผลปะอ๋อจังดึงยงแผลไงจังท่ามารีอ่ะนั่นจีระบานยงยงมันไอ้บอกบังมารีเอาไปนาคิปเซนมานี่ยงไหมคอยได้เจ้ามารีอ่ะจังเฮียยิ่งมันไอ้บักบังมารีมันลองติดบ้านนี่มารีบ้องหนึ่งโยนไอ้เนี่ยแต่ล็อกมาวิ่งต่อบ้านนี่ปกหรือวงวาปราบหาปกอัศรุโคลนเนาะปกภาษาวิตามินนี่ซะนะเต้วิตามินไอ้ก้อนก็ต้องล้างสวอสอาดหมองอ๋ออันนั้นก็หาวิตามินไอลีนึงอะปกปกภาษาใบมือซอบ้านจังภาษาวิตามินนึงอ๋อปกจมูกดอกสกปรกพองกับเตอร์วิตามินไอรีนั้นยังตั้งตามมาส่งเลยแต่การน้องกอดหากอดใบบานสำคัญก่อนลุให้บอดเชิงก่อนสูงก่อนบานวิตามินนั้นเองการนั้นก็ภาษามังไงก่อนมังไงประกอบหายไปช่วยสกปรกไปกอดนะเราภาษาจึงมุนก็ภาษาจบตัวเราหัวไงนั่งพวกไอ้เคยกอดอัดสัตว์เชียมเราอ๋อนะหายหลังกะโลติดอ่ะอ้าเมนนึงอ่ะปกเคยไหนตาปันปกบานสูงจะมือปกหอบสะมือประมาณไงนั่งใบใส่บานได้กุ้มใส่ลุมาร้อมคลายจะกินมาเยอะมารีเตอร์เวงช่วยผมบ้าจะได้ปกยมเมนเตอร์นะปกภาษาวิตามินนั้นจำยมจะจักเอเฉยไงลูกอ้อยเฉยยังจ่าเฉยยังเขมงสั่งติงวิตามินอ้อยปุกเองนะโอ้ยไอ้น้องอ๋อจ่าแม่น้องจำเมื่อหลอกหลอนจมูกขี้บานอยู่บนนาสกอร์มีแอนนาติกเปย์ยัยชอบบังยงส่งโจมุดมนผัวยงกระได้หรอจังใบจำมดคอยยัยมดมนนะจังจำหายจังยังโจตัวมดจำคอยกับบ้านฮะบงว่างไอ้น่า